أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، وبعد. އާދެ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް ގުޅިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން މުޅިން އާ ވާހަކައެއް ފަށާގެން މިއުޅެނީ. މި ދައްކަން މިއުޅެނީކީ މާ އާ ވާހަކައެއް ނޫން. އެހެންނަމަވެސް އާއްމުކޮށް މީހުން ދައްކަން ކުޑަކޮށް ޖެހިލުންވާ ވާހަކައެއް، ކޮންމެސް ވަރަކަށް ދެކެވޭސް ވާހަކައެއް. އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ގުޅިގެން މި ގެނެސްދެނީ ސޮމް ޓޯކްގެ ނަމުގަ ވަރަށް މުހިއްމު ޝޯތަކެއް. ވަރަށް ކުރުކުރުކޮށް، ވަރަށް ފޮނިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭތޯ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އަޅުގަނޑަކީ ތިޔަބޭ ހުރިހާ ބޭފުޅުން ވެސް، ތިޔަ ހުރިހާ ބޭފުޅުންނާ ވެސް ވަރަށް ގާތްކޮށް މިކަހަލަ ޕްރޮގްރާމް ގެންނަ މީހެއް. އެހެންވީމަ އަޅުގަނޑު މި ޕްރޮގްރާމް ވެސް އިންޝާﷲ ގެންދާނީ ހަމަ ތިޔަބޭފުޅުންނާ ވަރަށް ގާތް ގުޅުމެއް އޮވެގެން. މި ޕްރޮގްރާމްގެ ކުޑަކުޑަ ތައާރަފެއް ދޭކަމަށް ވަނީނަމަ އަޅުގަނޑު ދެންނެވޭނީ މި ޕްރޮގްރާމަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކުގެ ވާހަކަ ތަންކޮޅެއް ފުޅާ ދާއިރާގަ ދެއްކުމަށްޓަކާ ކުރެވޭ މަސައްކަތެކޭ. މި އަޅުގަނޑުމެން 12 އެޕިސޯޑުގެ މައްޗަށް އެކުލެވިގެން ގެންދާ ޕްރޮގްރާމްތަކެއް. 12 ޕްރޮގްރާމަށް ފަހު އެހެން އަނެއްކާވެސް އެ ބައެއް ގެނެވޭނެ. މި ސީޒަންގަ، މި 12 ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ވަރަށް ކުރުކޮށް މި ގެނެސްދެނީ ވެސް ހަމަ މި ވާހަކަތައް ކުޑަކުޑަކޮށް ޚުލާސާ ކޮށްލާފަ. އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެން ޕްރޮގްރާމްގަ ކޮންމެވެސް ވަރެއްގެ އިތުރު މެހެމާނުން ބައިވެރިވާނެ. އޭގެ ތެރޭގަ ބެލެނިވެރިންނާ، ޑޮކްޓަރުންނާ އަދި މި ކަމުގެ އެކި އެކި ބޭބޭފުޅުން އަޅުގަނޑުމެންނާ އެކީގަ ބައްދަލު ކުރާނެ. އޭގެ ތެރޭގަ ސްޕޯޓްސް ދާއިރާގަ ނުވަތަ ކުޅިވަރުގެ ދާއިރާގަ ހިމެނޭ ބޭފުޅުން ވެސް ބައިވެރިވާނެ. މިއަދުގެ މި މުހިއްމު ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން އަޅުގަނޑުމެންނާ އެކީގަ މިއަދުގަ މި ސްޓޫޑިއޯގަ ވަޑައި މި އިންނެވީ އަޅުގަނޑުމެން ހުރިހާ ބޭފުޅުންނާ ވެސް ވަރަށް ގާތް ދެ ކުދިންގެ މަންމައެއް، ވަރަށް ހިތްވަރާއެކުގަ 28ކަށް އަހަރު، 28ކަށް އަހަރު ހަމަ ގައިމުވެސް މިހާރު މި ދާއިރާގަ އެކުދިންނަށް މަސައްކަތް ކޮށްދެވިއްޖެ މައެއްގެ ހައިސިއްޔަތުން. އަޅުގަނޑު ވަރަށް އުނދަގޫވޭ އަސްލުގަ މި އަސްލު ނަން ކިޔަން، އާއްމުކޮށް ކިޔާ ނަން ނޫން ނަމަކު. އެހެން ނަމަވެސް ތިބޭފުޅުންނަށް ހަމަ ހަނދުމަކޮށް އަރުމުގެ ގޮތުން ނުވަތަ ހަމަ ބުނެލަން ބޭނުންވަނީ އަޅުގަނޑުމެން ހުރިހާ އެންމެން ދަންނަ، ހުރިހާ އެންމެންނާ ގާތް އެކުވެރި ސަލްމާ އަލީ. އަޅުގަނޑުމެން ހުރިހާ ކުދިން ބުނާ ގޮތުން ނަމަ ކުޑާތަ. ކުޑާތަ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑުމެން މި މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ ސްޕެޝަލް އޮލިމްޕިކްސްއާ ގުޅިގެން މި ދައްކަން މިއުޅެނީ ނުކުޅެދުންތެރިކަމުގެ ވާހަކަ. ޚާއްޞަކޮށް ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ ވާހަކަ. މީގެ ތެރޭގަ ބައެއް މީހުންނަށް އުނދަގޫވާނެ ސީދާ ތިމަންނަގެ ދަރިޔަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ މީހެކޭ ނުވަތަ ކުއްޖެކޭ ބުނެލަން. ފަސްޖެހޭ ހިސާބަށް އާދޭ، އެ ވާހަކަ ދައްކަން ތަންކޮޅަށް އުނދަގޫވޭ. މުޖްތަމަޢު މިމީހުން ބަލައިގަންނަ ގޮތް ކުޑަކުޑަކޮށް ތަފާތުވޭ. ކުރިޔާ މިހާރާ ކޮންމެސް ވަރަކަށް ނަމަވެސް ތަފާތު. އަޅުގަނޑު މި ހިތަށް އަރަނީ ހަމަ ގައިމުވެސް މި ކުޑާތަޔަށް، އަޅުގަނޑު ދެން ހަމަ ކުޑާތަ ޕްރޮގްރާމް ކިޔާނީ އިނގޭތޯ. މި ކުޑާތައަށް ހަމަ ގައިމުވެސް 28ކަށް އަހަރު ވެއްޖެ މި ކުދިންނާ އެކީގަ ނުވަތަ ދެ ދަރިންނާ އެކީގަ މި ގޮތަށް އުޅޭތާ. ކުރީގަ ހުންނާނެ ބައެއް ކަހަލަ ކަންތައްތައް ދިމާވެފަ މި ކުދިންނާ އެކީގަ މިހެން އުޅޭ އިރުގަ ނުވަތަ ކުދިން ބަލައިގަތުން ނުބަލައިގަތުން އޭރުގެ މުޖްތަމަޢުއާ މިހާރުއާ ހުރި ކޮންމެސް ވަރެއްގެ ތަފާތެއް ވެސް ހަމަ ގައިމުވެސް ތަޖުރިބާ ކުރެވިފަ ހުންނާނެ ކުޑާތަޔަށް. ކުޑާތަ ކުޑަކުޑަކޮށް އަޅުގަނޑު ބުނެދީފާނަންތޯ އޭރުގަ ދިމާވި ކަންތައްތަކާ ނުވަތަ އޭރުގެ ހާލަތާ މިހާރުގެ ހާލަތާ ކުޑަކުޑަކޮށް ސިފަކޮށްދީފާނަންތޯ؟ އޭރުގަ މީހުންނަށް ނޭނގޭތީ ވަރަށް އުނދަގޫވޭ. ނެގެޓިވް ފީޑްބެކްސް ހަމަ ގިނަ ފަހަރަށް ލިބެނީ. ގޮވައިގެން ތަންތަނަށް ދާން ވީމަވެސް ވަރަށް އަސަރު ކުރޭ. އެކަމަކު ހަމަ ހިތްވަރު ކޮށްފަ ގޮވައިގެން ދާން ނުދަން ބަހައްޓާފަ. ގެންދެވޭ ވަރު ތާކަށް ވެއްޖެ ގޮވައިގެން ދަނީ. ހުޅުވާލަދިން ތިޔަ މުށުން، ލިބިދިން އުފާވި ދުށުން، މަންމާގެ ފައިތިލަ ދަށުން ހޯދޭނެ ޖަންނަތުގެ ޝާން. މަންމާ މިދޭ އިޙްތިރާމް. މި މިސާލަކަށް އެހެން އުޅުމުގެ ތެރޭގަ ބައެއް ހަމަ މީހުން ބުނެލަފާނެތާ، ހުރެދާނެ ކޮންމެސް އެއްޗެއް ހިތަށް އުނދަގޫވާ ކަހަލަ ވާހަކައެއް ނުވަތަ ލަފްޒެއް އެހެން ބުނެލާފަ ހުރެދާނެ ކަންނޭނގެ. އަދިވެސް ހަމަ 28ކަށް އަހަރު ވިޔަސް ހިތުގަ ހަރުލާ ގަދަ ޖަހާލާ އެބަހުރިތޯ އެކަހަލަ އެއްޗެއް؟ އަލީފް ކުޑަކުޑައިރު ދުށް މީހަކު މީނަ މޮޔައެކޭ ބުނި ދުވަސް އަދިވެސް ވަރަށް އަސަރު ކުރޭ. ހިތަށް އެރީމަ ވަރަށް ދެރަވޭ. ދެން އޭރުގަ ދެއްތޯ މި ކުޑާތަ މި މީހުން މިސާލަކަށް ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކޮންމެ މީހަކަށް ވިޔަސް، އެ ކޮންމެ ވައްތަރެއްގެ މިސާލަކަށް ޑައުން ސިންޑްރޯމް ވިޔަސް، ނުވަތަ އޯޓިޒަމް ވިޔަސް، ނުވަތަ އޭޑީއެޗްޑީ ވިޔަސް، އޭޑީއެޗްޑީ ވިޔަސް، އަދި ކޮންމެ އެއްޗެއް ނަމަވެސް، އޭރުގަ ތިބެނީ މޮޔަ، ސޭކު ކުދިން، ބޯގޯސް ކުދިން. އޭރުގެ ބަހުރުވަތައް މި ދެންނެވީ. އޭރުގެ ބޭނުންކުރާ ލަފްޒުތައް މި. ދެން އޭނައަކީ ބޯގޯސް ސޮރެކޭ، އޭނައަކީ މޮޔަ ސޮރޭ ރަށުގަ އުޅޭ ނުވަތަ އޭނައަކީ މޮޔަ ކުއްޖެކޭ، ދެން އޭނައަކަށް ކަމެއް ވެސް ނުވާނެޔޭ. އެހެންވީމަ ދެން އޭނަ ވެސް އެ ހުންނާނެ އެކަހެރިވެފަ. މިހާރު އެކުދިން ބޮޑެތިވެގެން، ގާތްގަނޑަކަށް އެކުދިންގެ އުމުރުން 20 މަތީގަ މިހާރު އުޅޭ ބައެއް ކުދިން އެބައުޅޭ. އެކުދިން ބޮޑެތިވެގެން އެކުދިން އަމިއްލައަށް އެބަ ބުނޭ ތިމަންނަމެންނާ ދިމާލަށް މިގޮތަށް އެބަ މުޚާޠަބު ކުރިޔޭ އޭރުގަ. ތިމަންނަމެންނަކަށް އެއްވެސް ކަމެއް ނުވާނެޔޭ އެގޮތަށް މުޚާޠަބު ކޮށްފަ އެބަހުރި މުޖްތަމަޢުގަ. ބައެއް މީހުންނަށް މި ކަންތައްތައް ގޮވާލަމުން ދެން ތީ މޮޔަ ސޮރެއް ނުހޭ، ތި މީހަކަށް ތި ކުއްޖަކަށް ދެން ކަމެއް ނުވާނެ ކިޔާފަ އޭނާ ބޭރުކޮށްލާވެސް އެބަހުރޭ. މިހާރު އެމީހުންނަށް އެ އެއްޗިހިތައް އިޙްސާސް ކުރެވުނީމަ، އެމީހުން ވަރަށް ދެރަވެ އެ ވާހަކަ އެބަ ދައްކާ. އެހެންމަ މީގެ ތެރޭގަ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ 99.99%އަކީ ހުސް އޭގެ ކުދިން. މާނަޔަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނެއް. ދެން ދެކޮޅަށް ފޯލްވާ ކުދިން ވެސް އެބަ ތިބޭ. ހަމަ ގައިމުވެސް ކުޑަ އައްތެއް ވެސް ހުންނާނެ މިކަންތައް ތަޖުރިބާ ކުރެވިފަ. އެހެން މިސާލަކަށް މި ކުރީ ޒަމާނުގަ ހަމަ ކުރިން ވެސް ދެންނެވިހެން އެގޮތަށް މީހަކު އެހެން ބުނެލީމަ ހިތްވަރަށް އައި ބަދަލެއް. ދެން ތިމަންނަޔަށް ދެން މި ނުކުޅެދުންތެރިކަން ހުރި ކުއްޖެކޭ މިހިރީ ތިމަންނަޔަށް ލީފަ. ދެން ހަމަ މީނާގެ މިގޮތަށް ބާއޭ އުޅެންޖެހެނީ މިގޮތަށް ހިތްވަރު ދެރަވާ ކަހަލަ އެއްވެސް ހާލަތެއް މެދުވެރިވިތަ؟ ޖުމްލަ ނުވެ އިރާދަކުރެއްވި ކަމަށް ވަރަށް ހިތްވަރާއެކީ ކުރިއަށް އަދިވެސް ހަމަ ދާން ހިތުގަ އޮތީ. ހަމަ އެގޮތަށް ކުރިއަށް ދާން. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން މިހާރު ހަމަ އެގޮތަށް ކަން ކުރިއަށް ދާން. އެހެން. ބާރަށް ބުނޭ. އުޑު. ވިއްސާރަތަ؟ ވިއްސާރަ. ވާރެއާ ތެމޭ ހިތްވޭތަ؟ ސަކަރާތް ޖަހަން އުޅޭ. ހިނގާ ތެދުވަތެ. ރެސްޓް ކުރީތެ. ދެން ހަމަ ގައިމުވެސް މި ސްޕެޝަލް އޮލިމްޕިކްސް މިހެން ފެށިގެން އައިއިރުގަ މި ކުޑައައްތަގެ ބޮޑު ދަރި މުޙައްމަދު، މުޙައްމަދަކީ ރާއްޖެއަށް ފަޚުރުވެރި ބްރޮންޒް މެޑަލް ހޯދަދިން ޓީމްގެ ގޯލް ކީޕަރުވެސްމެ. ކޮބާތޯ މުޙައްމަދު މިޔަށް އައުމުގަ ދިމާވި ނުވަތަ މިޔަށް އައުމުގެ ކުރި އުއްމީދުތަކަކީ؟ ފަހަރެއްގަ އޭނަ ހުރެދާނެ ކަންނޭނގެ މިޔަށް ވަރަށް ހިތްޖެހިފަ. ނޫނީ މި ކުޅެން ނާންނަން ބޭނުންވެފަ. މިކަހަލަ އެއްވެސް ކަހަލަ ފުރަތަމަ ބޭނުމެއް ނުވި އަންނާކަށް. ވަރަށް މަސައްކަތްކޮށްގެން ވަރަށް ވާހަކަ ދައްކައިގެން. ދެން މިހާރު އެކަމް ބޭނުންވޭ އަދިވެސް ހަމަ ކޮންމެ ދުވަހަކު ސުވާލު ކުރަން އިއްބެސް ނުގުޅާހޭ މިކަހަލަ ކަމަކަށް ދާކަށް. މާނައަކީ މިހާރު އެހެރީ ހިތްޖެހިފަ. އޭރު ދެން ކުރަން ބޭނުން ނުވިއްޔޭ ކޮން ސަބަބަކާ ހުރެ؟ އޭރު ކުރިން ތި ވިދާޅުވި ކަހަލަ ފީޑްބެކްސް އައިސް ހުންނާތީ އޭނަ އަމިއްލައަށް އޭނަ ގަބޫލުކޮށްގެން ހުންނަނީ ދެން ތިމަންނަކަށް ވެސް ކަމެއް ނުވާނެ ތިމަން މި ދެން އެކަމް ހުންނަ މީހެއްކަ ދެން. ތަނަކަށް ދިޔަސް އެމީހުންނަށް ތިމަންނަ ނުބަހައްޓާނަން ކުޅޭކަށް ބުނޭ ކީއްވެހޭ ނުދަން ބުނުން ބުނާ ކުޅޭކަށް ނުލައްވާނެ ދިޔަކަސް ތިމަންނަކަށް ނުކުޅެވޭނެ ނޫންހޭ. އެކަމު އެ ކުޅެން މަސައްކަތް ކޮށްފަ ނުކުޅެވެނީތާ މީހުން ނުލައްވަނީތާ ކިހިނެއް އަސްލު އެ ވަނީ؟ ކުޅެން މަސައްކަތް ކުރޭ ދެން އަނެއްހެން ބުނިނަ ކުޅެން ވެސް ނުލައްވަނީ ދޯ. ހަމަ އޭރުގަ އެއްކަލަ މޮޔަ ސޮރު ބޭރުވެފަ ހުންނަނީ އަނެއްހެން ބުނަނީ ދެއްތޯ؟ އެހެންތަ އެ ވަނީ؟ އެހެން އެގޮތަށް އޭތި ގަބޫލުކޮށްގެން މި ހުރިހާ ދުވަހު އޭނަ ހުރީ. މިހާރު ސަބާފަން ރުޅިއަން ދެރަވިން ބުނަން މި ގޭގަ ހުރި އެންމެ ބޭކާރު މީހާ ނުހެ ދެން ތިމަންނަ ބޭރަށް ދުރަށްލާ ދެން ކޮއްކޮ ގެންގުޅޭ ކޮއްކޮ ނުހޭ ހުރިހާ މީހަކީ. އެހެން ބަލާލާއިރު ކޮއްކޮއަކީ ހަމަ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއްގެ އިތުރުން އަދި ޖިސްމާނީ ވެސް ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެއް. އަމިއްލައަށް އަންޑަސްޓޭންޑް ވާ ގޮތް ދޯ. އެހެން. އަންޑަސްޓޭންޑް ވާން ނޭނގެނީ. ގުޑް. އަތްތައް މައްޗަށް. އޭރު ކުދިން ބެލެންސް ކުރޭ. ބެލެންސް ކުރޭ. ހިނގާ. ލިފްޓް ކުރޭ، ލިފްޓް ކުރޭ. މަޑުމަޑުން ހިނގާ ކުރިއަށް. ހިނގާ ކުރިއަށް. މިކޮޅަށް، މިކޮޅަށް. ތަންކޮޅެއް ފުންކޮށްލާ. އަނބުރާލާ. ތަންކޮޅެއް ފުނަށް ހިނގާލާ. ހިނގާލާ. ހިނގާލާ، އަމިއްލައަށް ހިނގާލާ، އަމިއްލައަށް. ތެދުވެ، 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 ކޮޅަށް. ތެދުވެ، ތެދުވެ. ވަރަށް ބެލެންސް ކުރާ. އަތް ހިއްލާ، އަތް ހިއްލާ. އޭ، ދެ އަތް ހިއްލާ މައްޗަށް ހިއްލާ، މައްޗަށް. ޕެޑަލް ކޮށްލާ، ޕެޑަލް ކޮށްލާ. ޕެޑަލް ކޮށްލާ. އަނެއް ދެއަތުން، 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 ދެއަތުން. ދެން އަލީފްގެ ވާހަކައެއް މިހެން ކުޑަކޮށް ޖެހިލާއިރު، އަލީފްގެ އެބަހުރޭތޯ އެކަހަލަ މި. ދެން އަނެއް އެންމެ ކުރީގަ އަލީފަށް އަޅުގަނޑު މިހެން ބަލާ، އަލީފަކީ ކުޑައްތަގެ ކުޑަ ދަރި. މި އަލީފް އެންމެ ކުރިން ވާހަކަ ދެއްކުމާ، މިހާރުގެ ވާހަކަ ދެއްކުމާ ވަރަށް ބޮޑު ތަފާތުތަކެއް ހުރޭ. ވަރަށް ސާފުކޮށް މިހާރު ކިޔާ ނުކިޔާ ވަރަށް ބޮޑަށް އެނގޭ. ކޮބާ މީގެ އަސްލުގެ ހަގީގަތަކީ؟ ކިހާ މަސައްކަތެއް މިކަމުގަ ކުރެވުނު؟ ހަމަ އަޅުގަނޑުގެ ހިތްވަރު ހަމަ. މާޝާﷲ. ތަންތަނަށް ހަމަ ގޮވައިގެން ގޮސް ތެރަޕީސް ހައްދަންތޯ؟ ތެރަޕީއަކަށް މިހާރަކު ދެން ތެރަޕީ ކޮވިޑަށް ހުއްޓާލިފަހަކުން އަދި ޗާންސެއް ނުލިބޭ. އެއީ ކޮން ތަނަކުން ޗާންސް ލިބިގެން ދަނީ؟ އައިޖީއެމްއެޗް. އޭގެ މާނައަކީ ޗާންސް ނުލިބޭ ބުނަނީ އެތަނަށް ރިކުއެސްޓް ކޮށްގެން ނުލިބެނީތާ ނޫނީ؟ ރިކުއެސްޓް ކުރީމަ ގުޅާލާނަމޭ، އަދި ގުޅާލެވޭ ދުވަހެއް ނާދޭ. ތަންކޮޅެއް ދިގުވަނީ ކަންނޭނގެ ދެއްތޯ، ކޮންމެސް އެކަހަލަ ކަމެއް ދިމާވަނީ. Heal the world, make it a better place. Make a better place for you and for me. ސްޕެޝަލް އޮލިމްޕިކްސުން ބޮޑަށް މި ހަމަ ކުދިންނަށް މި ގެންދަނީ ކުޅިވަރުގެ ތެރެއިން އެކުދިންނަށް ބޭނުންވާ އެކި އެކި ތެރަޕީތައް ދިނުމާ އެކުދިންގެ ކަންތައްތަކުގަ އަދި ރާއްޖެއާ ރާއްޖޭން ބޭރުން މި ކުދިންނަށް ކުޅިވަރުގެ ފުރުސަތުތައް ހޯދާ ދިނުމަށް އަޅުގަނޑުމެން ބޮޑަށް މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ ފަހަރުގަ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް ދާއިރުގަ ދޭތެރެ ދޭތެރެއިން ސްޕެޝަލް އޮލިމްޕިކްސްގެ މި މަޤްޞަދާ ނުވަތަ ކުރާ ކަންތައްތަކާ ބެހޭ ގޮތުން ޕްރޮގްރާމް ތެރޭގަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އޭގެ މައުލޫމާތުތައް ވެސް ދެމުން ގެންދާނަން. އެހެންވީމަ ހަމަ ކުޑަކުޑަކޮށް މި ފާހަގަކޮށްލީ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްއަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ފަރާތްތަކަށް ނުވަތަ އެކުދިންނަށް މި ކުޅިވަރުގެ ތެރެއިން ނުވަތަ އެކުދިން އެ މައިދާނުގަ އެކުދިންނަށް ލިބޭ ބޭނުންވާ އެކި އެކި ތެރަޕީތައް ދިނުމާ، ދުޅަހެޔޮ ސިއްހަތެއްގަ އެކުދިން ބޭތުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ ކަމެއް ކުރުން. އަދި ހަމަ އޭގެ އިތުރުން ކުޅިވަރުގެ އެކި އެކި މައިދާންތަކުގަ އެކުދިން ވެސް އެހެން މީހުންނެކޭ އެއްފަދައިން ފާތިލަ ހަމަކޮށް، އެކަންތައްތަކުގަ އެކުދިން އުޅުމަށް މަސައްކަތްކޮށްދޭން ސަރުކާރުން އުފައްދާފައިވާ މުއައްސަސާއެއް. ކުޑައްތަ އަނެއްކާވެސް ކުރިއަށް ވާހަކައިން ކުރިއަށް ދާނަން. އިނގޭތޯ؟ ކުޑައްތަ މި ހިތަށް އަރާފާނެ، މި މިހާރުވެސް ހަމަ ހިތަށް އަރޭ އެވެނި މީހަކު މިހެން ނުބުނި ނަމަ ކިހާ ރަނގަޅުބާއޭ. އެވެނި މީހަކު ނުވަތަ އެވެނި ކަންތަކެއް މިހާރު އެކަން އޭރުގަ ނުވިނަމަ ކިހާ ރަނގަޅު ހެއްޔޭ؟ ތިމަންނައަށް އެކަން އެވީ އޭރުގަ ތިމަންނަގެ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ތިބީމޭ. މިކަހަލަ އެއްވެސް ކަމެއް އެބަހުރިތަ ހަނދާނުގަ؟ ހިތަށް އަރާކަށް ބޭނުމެއްވެސް ނުވޭ ހަމަ ކުރިއަށް. އެހެންވީމަ، މާޝާﷲ، އަނެއް މި ކުޑައްތަގެ ހިތްވަރު ހަމަ ގައިމުވެސް ތީ. ކުރިއަށް ދާން ބޭނުންވަނީ ހަމަ. ހުރިހާ ބޭފުޅުންގެ އެހީއާއެކީގަ ހަމަ އެހެން ނުލިބުނަސް އަމިއްލަ ހިތްވަރުން ވެސް އަމިއްލަ ހަމަ ކުރިއަށް ދާން ބޭނުންވަނީ. އެގޮތަށް ހިތަށް އަރާ ފަހަތަށް ޖެހޭކަށް ހަމަ އެއްގޮތަކަސް ބޭނުމެއް ނުވޭ. ކުޑައްތަގެ ތި ވާހަކަ އެބަހުރި ވަރަށް މުހިންމު އެއްތަންކޮޅު ފާހަގަކޮށްލަންޖެހޭ ކޮންމެހެންވެސް. ވަރަށް ގިނައިން އަތޮޅު ތެރޭގަވެސް އަޅުގަނޑަށް ދިމާވޭ މި ބައެއް ބެލެނިވެރިންނާ މިހެން ވާހަކަ ދައްކާލީމަ މި ބުނޭ ދެން ތިމަންނައަކަށް ނުކެރޭނެ އެހެން ބުނާކަށެއް، ތިމަންނައަކީ، ތިމަންނަގެ ދަރިފުޅަކީ ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖެކޭ. މިހެން ބުނަން ނުކެރޭ. ނުވަތަ މިކަން ބުނާކަށް ބޭނުން ނުވޭ. އެކުދިންނަށް އެކަމުގެ އޭގެ ސަބަބުން ވަރަށް ބޮޑު ގެއްލުންތަކެއް އެބަ ދިމާވޭ. މިކަހަލަ ބެލެނިވެރިންނަށް އަޅެ ކޮން ނަސޭހަތެއް ދޭނީ؟ އެއްގޮތަކަށް އެހެން ނުހަދާ ހަމަ ހިތްވަރާއެކީ މަސައްކަތް ހަމަ މީހުންނަށް ބުނެދީގެން އަންގައިދީގެން ހަމަ ބޭރަށް ނެރެގެން ގެންގުޅެން އެންމެ ބުއްދިވެރި ގޮތަކީ. މަކަރު، މަކަރު، މަކަރު. ތިރިކުރޭ، ތިރިކުރޭ، ކުޑަ ތިރިކުރޭ. ބާރުކުރޭ، ބާރަށް. އަދި ބާރަށް، އަދި ބާރަށް، އަދި ބާރަށް. ތިރިކުރޭ، މި ތިރިއަށް، ތިރިއަށް. ތިރިއަށް، ތިރިއަށް. ތިރިކުރޭ، ތިރިކުރޭ، ބާރަށް، ބާރަށް. ތިރިކުރޭ، ތިރިކުރޭ. ތިރިކުރޭ، ބާރަށް، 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 ބާރަށް. ޖެހެނީ، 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 ޖެހެނީ. އެހެންވީމަ ހަމަ މި މިސާލަކަށް އެކަހަލަ ކަންތައްތައް ބަލާނެ ކަމެއް ނެތޭ. ކޮންމެ ގޮތެއް ވިޔަސް އެކި މީހުން ލައްވަނީ އެކި ގޮތަށް. ނަފްސާ އިމްތިހާނެއް ދެއްތޯ މި. އިމްތިހާނު ފާސްވޭތޯ ބަލަން ޖެހޭނެ. އާދެ، އާދެ. އެހެންވީމަ ހަމަ މިސާލަކަށް އާންމުކޮށް މި ތިބޭ މީހުންގެ ވެސް ސިކުނޑި އެއްވަރު ދެ މީހުންނެއް ނުތިބޭނުންތޯ. އެކި މީހުން އެކި ހާލަތުގަ މި ތިބެނީ. އެހެންވީމަ އެކި މީހުންނަށް އެކި ވައްތަރުގެ ދަރިން، އެއް ބައި މީހުންނަށް ދަރިން ދެއްވައިގެން އިމްތިހާން ކުރައްވަނީ، އަނެއް ބައި މީހުންނަށް ދަރިން ނުދެއްވާ އިމްތިހާން ކުރައްވަނީ، އަނެއް ބައި މީހުންނަށް ދަރިން ގިނަކޮށް މަދުކޮށް މި ހުރިހާ ގޮތަކަށް ވެސް އިމްތިހާން ކުރައްވަނީ. މި ހަމަ އިމްތިހާނެއް ކަމަށް ބަލާށޭ ހަމަ. އެހެންމަ ކުޑާއްތަގެ ވާހަކަޔަކީ އެކަހަލަ ބެލެނިވެރިން ވެސް އެހެން ނުހައްދަވާ ހަމަ މި ކުދިން ނެރޭށޭ އެއީތޯ؟ އެހެން އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޔަގީން ކުރަން މި މެސެޖް ވަރަށް ގިނަ ބޭފުޅުންނަށް ލިބިގެން ދާނެ ކަމަށް. ކުޑާއްތަގެ މި މުހިއްމު މެސެޖަކީ، ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖަކު އަދި ހުރިކަމުގަ ވީނަމަވެސް އެއްވެސް ވަރަކަށް ފަހަތަށް ޖެހިވަޑައި ނުގަންނަވާށޭ. އެކުދިންގެ ޙައްޤުގަ ކުރެވިގެން ހުރިހާ މަސައްކަތެއްގަ ފައިތިލަ ސާބިތުކޮށް ކުރިއަށް ވަޑައިގަންނަވާށޭ. އެއްތޯ؟ ކުދިންނާ ދޭތެރޭގަ މީ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު އުއްމީދެއް ކުރާނެ. އެއްތޯ؟ ކުޑާއްތަ ވެސް ހިތަށް އަރާނެ މީ އަލީފަކީ މިވެނި ކުއްޖަކަށޭ ތިމަންނަ ބޭނުންވަނީ ހަދަން. މުޙައްމަދަކީ މިވެނި ކަހަލަ ކުއްޖަކަށޭ ތިމަންނަ ބޭނުންވަނީ ހަދަން. އެކަހަލަ އެއްވެސް އެއްޗެއް އޮވޭތޯ މި ކުދިންނަށް މި ދޭތެރޭގަ ދެކޭ ހުވަފެނެއް؟ އަޅުގަނޑު ނެތަކު ދެމެންނަށް އަމިއްލައަށް އުޅެވޭވަރު އެޓްލީސްޓް ވާނެ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން ހަމަ. މާނައަކީ ހަމަ މާދަމާވެސް ކުޑާއްތަ ނެތިސްވެސް އެކުދިން ދުނިޔޭގަ ތިބިއްޔާމު އެކުދިންގެ އަމިއްލަ ހާލާގެން އެކުދިންނަށް އުޅެވޭވަރު ވޭތޯ ހަމަ ވަރަށް މަސައްކަތް ކުރަން. މިހާރުވެސް މާނައަކީ މަސައްކަތް ކުރަމުން މިދަނީ އެގޮތަށޭ. އެހެންތޯ؟ އެހެންވީމަ ޔަގީނުންވެސް އިންޝާﷲ އަޅުގަނޑުމެންގެ ދުޢާއަކީވެސް އެ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އެހެންތޯ؟ އެހެންވީމަ އަޅުގަނޑު ދެން މިހާ ހިސާބުން ބަލާލަން ބޭނުންވަނީ ހަމަ ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސް އައިސް މި ހިސާބަށް އައި ފަހުން ހަމަ ގައިމުވެސް ކޮންމެސް ވަރެއްގެ ކުޅިވަރުތަކުގެ ތެރެއިން އެކުދިންނަށް އެބަ އެކި އެކި މި ތެރަޕީތައް ލިބޭ. އަދި މިނޫންވެސް ބައިވަރު ކަންތައްތަކެއް އެބަ ކުރެވޭ. މި އަޅުގަނޑުމެންނާ ދޭތެރޭގަވެސް ކުޑާއްތަގެ ހިތް އޮތީ ކިހިނެއްތޯ ބަލާލަން ވާނެ ނޫންތޯ؟ ވަރަށް ރަނގަޅު ކަމެއް ކަންނޭ، ވަރަށް އުފާވޭ ތިކަހަލަ ކަމެއް ފެއްޓުނީމަ. ވަރަށް ގިނަ ކުދިންނަށާ ބެލެނިވެރިންނަށާ ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް. މީގެ ކުރީގަ ހިތަށްވެސް ނާރާ ކަހަލަ ކަންތައްތައް މިހާރު. ވަރަށް ހިތްހަމަޖެހޭ، ވަރަށް އުފާވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ގައިމުވެސް އިންޝާﷲ މިކަމުގަ ސާބިތުވެ ތިބޭނަން. ހަމަ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ކުޑާއްތަގެ ދެންމެ އެ ދެއްވި ނަސޭހަތް ވަރަށް ބޮޑަށް ހަނދުމަ ކުރަންވާނެ. ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުއްޖަކު ހުރިކަމުގަ ވީނަމަވެސް އެކުއްޖާ އެކަހެރި ނުކޮށް، ބޭރަށް ނެރި އެހެން ކުދިންނެކޭ އެއްފަދައިން މައިދާނުގަ އެކުދިންނަށްވެސް އެހެން ފުރުސަތުތައް މި އެހެން ނޫން ފުރުސަތުތައް ހޯދާދީ މި ކަންކަމުގަ އެކުންވެސް ބައިވެރިކުރުން. ހަމަގައިމުވެސް ކުޅިވަރުގެ ތެރެއިން ކުރެވެން ހުރިހާ ކަމެއް، ދުޅަހެޔޮ ސިއްހަތަކަށްޓަކާ ކުރެވެން ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ފަރާތުން ކޮށްދޭނެ. އަޅުގަނޑުމެންނަށް ކުރެވެން ހުރިހާ މަސައްކަތެއް އިންޝާﷲ ތިޔަ ހުރިހާ ކުދިންނަށް ކޮށްދިނުމަށް އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އުއްމީދަކީ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް މިހާރު ދެން ކުޑަކުޑަކޮށް ކުރިންވެސް ދަންނަވާލި ފަދައިން މި ސީޒަންގެ ގިނަ ޕްރޮގްރާމްތައް ދާނީ ހަމަ ވަރަށް ކުރުކޮށް، ވަރަށް ފޮނިކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގެ ދިގުމިނަކީވެސް ގާތްގަނޑަކަށް 25އަކަށް މިނެޓު މުޅި ޓޯޓަލް ދިގުމިނަކީވެސް. އެހެންވީމަ އަޅުގަނޑު ކުޑަކުޑަކޮށް ކުރުކޮށްލާނީ ތިޔަ ހުރިހާ ބޭފުޅުންނަށްވެސް މިއަދުގެ ޕްރޮގްރާމް މި ފަށާގަތުމުގެ މުހިއްމު ޕްރޮގްރާމަށް ތިޔަ ހުރިހާ ބޭފުޅުންނަށްވެސް ކަމުދާނެ ކަމަށް އުއްމީދު ކުރަމުން، އަދި މީގެ ދެން އޮތް ޕްރޮގްރާމަށް ދައުވަތު އަރުވަމުން، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ ކުޑާއްތައަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑު ފަރާތުން. އާދެ، ވަރަށް ބޮޑަށް މަރުޙަބާ. އިނގޭތޯ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ އަދި ކުޑާއްތައަކީ އަޅުގަނޑުމެންގެ މިކަހަލަ ގޮވާލި ކޮންމެ ގޮވާލުމަކަށް ހަމަ އިޖާބަ ދެއްވާ ބޭފުޅެއް ކަމަށް ވާތީވެ، އެކަންވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ނިންމާލުމުން ހަމަ މި ވާހަކަ ފާހަގަކޮށްލަން ބޭނުންވީ، ކުރިންވެސް ފާހަގަކޮށްލާފީމު މި ކުޑާއްތަގެ ބޮޑު ދަރި މުޙައްމަދަކީ ދިވެހިރާއްޖޭގަ 2019 ވަނަ އަހަރު ފުޓްބޯޅަ ޓީމެއް، އިންޓަރނޭޝަނަލް ފުޓްބޯޅަ ޓީމެއް، ނަފްސާނީ ނުކުޅެދުންތެރިކަމަށް ހުންނަ ކުދިންގެ ފުޓްބޯޅަ ޓީމެއް އިންޓަރނޭޝަނަލް މުބާރާތެއްގަ ކުޅެގެން ބްރޯންޒް މެޑަލް ހޯދި ޓީމުގެ ގޯލްކީޕަރުވެސްމެ. ފަޚުރުވެރިކަމާއެކީގަ އެ ގޯލްޑް މެޑަލް ހިފައިގެން މިކޮޅަށް އައިއިރުގަ އަޅުގަނޑު ހިތަށް އެރި ނަފްސާނީ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ވެސް މިއޮތީ މި ރާއްޖެ ފަޚުރުވެރިކޮށްދީފައޭ. އިންޝާﷲ އަޅުގަނޑުމެން ކުރަމުންގެންދާ މަސައްކަތަކީ މި. އިނގޭތޯ؟ ކުޑާއްތަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު އުއްމީދު ކުރަން ދެން އަދިވެސް ކޮންމެސް އެހެން ގޮވާލުމެއްގަވެސް އަޅުގަނޑު ދެމީހުން މިހެން ބައްދަލުވާނެ ކަމަށް. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަދި މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ނިންމާލާނަން. އިންޝާﷲ އަޅުގަނޑުމެން އެހެން ފަހަރަކުން އަނެއްކާވެސް މުޅިން އާ މެހެމާނަކާ އެކީގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ސްޕެޝަލް އޮލިމްޕިކްސްގެ މުޅިން އާ ވާހަކަތަކެއް ވެސް އަންނާނެ. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ތެރެއިން އެކި އެކި ވާހަކަތައް ގެނެސްދޭތޯ މަސައްކަތް ކުރާނީ. މާދަމާ ނުވަތަ މާފުކުރައްވާ ދެން އަންނަ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ގެނެސްދޭނީ މުޅިން އާ މެހެމާނެއް، މުޅިން އާ ވާހަކައެއް. އެހެން ނަމަވެސް ކުރިންވެސް ދަންނަވާލިހެން ވަރަށް ކުރުކޮށް ފޮނިކޮށް އަޅުގަނޑުމެން ގެނެސްދޭ ބަލާނަން. ދުރާ ގާތުން އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް އަޑުއެއްސެވި އަދި ބެއްލެވި ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަމުން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ ނަމުގަޔާ އަދި ސްޕެޝަލް އޮލިމްޕިކްސް މޯލްޑިވްސްގެ ނަމުގަ ތިޔަ ހުރިހާ ފަރާތްތަކަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން އަޅުގަނޑު ވަކިވެލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.